낭만 대통령의 문학 토크 시간입니다. 라파리 클래스의 필요한 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현 기법, 명작 감상 코너로 이어집니다. 자, 오늘도 나는 화려한 물음표보다 정직한 느낌표를 만드는 사람이 더 좋다 라고 하는 박덕은 저서에서 한 페이지를 보도록 하겠습니다. 행복과 덕을 동시에 얻어라. 나는 미래에 대해서 행복보다는 오히려 그것에 도달하기 위한 노력을 기울였다. 나는 행복과 덕을 하나로 생각했다. 앙드레치비의 말입니다. 이 견해를 기초하여 보면 미래의 어떤 목적지에 도달하기 위한 부단한 노력이 바로 행복보다 상위에 있는 개념으로 여겨진다는 것이죠. 그러한 노력을 하다 보면 행복이 따라붙고 더불어 덕이 동행하는 것이 아니겠습니까? 미래를 승리로 이끌고 나아가 행복과 덕을 동시에 친구로 얻는 인생, 그게 바로 멋진 인생이 아니겠습니까? 행복과 덕, 행복과 덕을 동시에 친구로 얻는 인생. 아, 그렇군요. 행복과 덕을 동시에 구하라. 명심하겠습니다. 네. 맞춤법 띄어쓰기 우리말 코너입니다. 그때 이때 식사 때 아무 때나 이맘때 저녁 때 점심 때 딴가마 불길이 방고래에 들어가지 않게 딴 곳에 건가마 딴 것을 보여주세요. 오늘 딴 것은 얼마나 되나요? 딴 곳 보지 말고 단기 적다 단기 적다 기력이 약하여 기운차게 앞질러 나서는 기운이 없다. 단기 적다 기력이 약해서 기운차게 앞질러 나가는 기운이 없다. 단기 적다 기력이 약하여 기운차게 앞질러 나서는 기운이 없다. 단기 적다 그때 이때 식사 때 아무 때나 이맘때 저녁 때 점심 때 딴가마 불길이 방고래에 들어가지 않도록 딴 곳에 건가마 딴 것을 보여주세요. 오늘 딴 것은 얼마나 되나요? 딴 곳 보지 말고 단기 적다 기력이 약하여 기운차게 앞질러 나서는 기운이 없다. 단기 적다. 자, 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는
글 교정 코너입니다. 교정 새싹 흙 속에 밀어들어 흙 속에 잠겼다가 겨우내 싹 틔워서 새 생명 꿈틀대니 치솟은 우주마 입내민 봄 향그럼 그 속에서 춤춘다. 봄의 잎 오지마 봄의 문 문턱 노을노을 춤춘다. 억수돼지에 잠겼다가 겨우내 새싹 돼지에 잠겼다가 겨우내 꿈깨워서 새 생명 꿈틀대니 치솟는 우주마 향긋이 봄문턱에서 노을노을 춤춘다. 눈들면 따스한 정 향기로 받아안고 고요를 온몸으로 안고서 숨구름 받아들고 고요를 온몸으로 향기로 덧칠하고 고요를 온몸으로 안고서 숨고름 그리움 하나 되어 부푼 가슴 감싼다.
때때로 눈 뜨면 따스한 정 향기로 덧칠하고 고열을 온몸으로 안고서 숨 고르며 뜨겁게 그리움되어 부푼 가슴 감사한다. 정글의 하룻밤. 7억의 굴레들이 눈 멀 듯 내려앉고 눈 먼 듯 내려앉고 눈 먼 듯 내려앉고 침묵은 비밀스레 정막을 휘젓지만 세상이 그리워진다. 쿵쿵 튀는 내 심장, 도시가 그리워진다. 쿵쿵 뛰는 내 심장. 그리워져서, 도시가 그리워져서 쿵쿵 뛰는 내 심장. 정글의 하룻밤, 7개의 굴레들이 눈먼 듯 내려앉고 침묵은 비밀스레 정막을 휘젓지만 도시가 그리워져서 쿵쿵 뛰는 내 심장. 강덕순, 산모령이 돌아 정상에 오르면 펼쳐지는 평야. 세월로 오르가며 긴 메아리로 진실의 깃발 흩날렸다. 살가운 정과 오르고든 듯 모아 편화를 녹아가며 물사랑의 시진 보태고 향기 덧칠해 활기찬 여성을 날마다 펼쳐가고 있다. 한방 눈 속에서도 너터르름 잊지 않고 알뜰히 챙겨들고서 오늘도 시심의 강에 하얀 돛배 띄우고 있다. 눈물겨운 시와 사랑스러운 여백 안고 조심스런 발걸음 옮겨딛고 있다. 전설의 바다보다 더 넓은 새 행복 세상 가슴 속에 펼치기 위해 강덕순 시조집 출간을 축하하며 강덕씨는 전남 한평에서 52년 10월 6일 출생했다. 그녀는 올간지 수상 문학공간 시조부문 문학공간 뒷가시 문학대상을 받아 문단에 데뷔하였다. 문학상으로는 박두진 서구문화센터, 샘터문학, 고만호, 백일장, 한민족통일, 샘문, 신춘문예, 온문학 등을 수상했다. 등으로 활동하고 있다. 저서로는 시집, 그림의 시간이 있다. 지금부터 시조 시인의 작품 세계를 탐구하도록 하자. 이 시조의 시작 과자는 이별의 순간을 안타까워하고 있다. 이별을 겨울바람에 빗대어 표현하고 있어 새롭다. 봄바람은 첫사랑처럼 늘 들떠 있어 봄날의 꽃끈을 맞아 화사하다. 처음이라 안절부절 못하는 들뜬 사랑을 봄비가 붙잡아 준다 해도 봄바람은 혼자서 들뜨고 싶어한다. 반면 겨울바람은 얼어붙은 저녁길 같아 쓸쓸하다. 쓰러질 듯 비스듬히 몸을 끌고 가는 겨울바람이 이별의 뒤안길 같아 춥다. 건들면 콜록콜록 기침 소리를 내며 이별의 아픔을 전할 것만 같아 슬프다. 헤어져 뒤돌아서 걸을 때 거친 바람이 등 뒤에서 몰아본다. 불어온다. 이별의 아픔이 거친 바람에서 느껴진다.
꽝 하고 사랑의 문을 닫아건 아픔이 고스란히 전해져 아리다. 무슨 사연이 있어 헤어지는 걸까? 떠나면서도 혹시나 하는 아쉽고 설레는 마음으로 발걸음 멈춰 뒤돌아보지만 찬바람만 쌩쌩 불어댄다. 아직은 헤어지기 싫은데 여전히 사랑하고 싶은데 떠날 수밖에 없다. 이별하고 싶지 않은 시적 화자의 마음을 소구름 흘러내려 온몸이 휘청인다로 표현하고 있다. 그 시적 화자의 마음이 겨울바람인 것이다. 춥고 슬프다. 이별은 갈대숲만 바람에 나부끼고 있는 쓸쓸한 길이다. 이별의 슬픈 이별의 장면이 가슴을 아프게 한다. 정열극을 갖추면서 이미지 속에 시린 가슴을 얹어놓고 있다. 능수화에서의 시적화자는 능수화를 통해 그리움을 말하고 있다. 능수화는 여름 그 너머의 날들을 마음에 두지 않고 있다. 가장 아름다운 자신의 절정을 님에게 바치고 있다. 몸을 던져 님에게 닿고 싶어한다. 되돌아 길도 남기지 않고 최후의 고백 같은 사랑을 님이 오는 길모퉁이에 주렁주렁 매달고 있다. 무슨 사랑이 저리 절절하기에 폭염의 한낮도 피하지 않고 꽃시절을 바치는 걸까? 서리빨처럼 매운 계절이 와 사랑이 등을 돌리면 어찌하려고 저리 뜨겁게 고백하는 걸까? 연두빛 새 옷으로 차려입고 꽃길을 단장한 능수화. 황적의 화사한 낯빛으로 부끄러운 속내를 드러내고 있다. 능수화는 이 화사한 낯빛으로 부끄러운 속내를 드러내고 있다. 능수화는 이곳까지 오는 길이 눈물겨운 발돋움 있게 망설임 없이 마음을 열어 제친다. 시적화자는 그 마음을 님 오는 길모퉁이에 주렁주렁 매단다라고 말하고 있다. 주렁주렁해서 절실함이 느껴진다. 하지만 님은 오지 않고 한숨만 가득하다. 겉은 웃고 있지만 마음속은 아리다. 기다림을 접을까 말까 망설였던 것이다. 사랑에 닿는 길은 춥고 고되다. 시적화자는 그런 슬픔을 견디며 다시 뜨거운 여름의 문장들을 써내려간다. 시적화자의 그 절절함이 흐르는 달빛마저 절기로 불러낸다로 표현되어 있다. 능수화의 감정이입하여 그림의 세계를 선명히 드러내고 있다. 바닷길 숨쉬는 길 지평선 바라본다. 거친 숨 몰아쉬고 흰고랜 노피뛰기 갈매기 천국인 하늘 숫자 놀이 즐긴다. 속 깊고 너른 마당 바닷속 끌어올라 은빛만 출렁출렁 만선인 고깃배 뱃머리 돌고 돌더니 되돌아서 달린다. 연인들 속삭임들 모래밭 새기면서 수평선 파란 길은 진운에 보내주니 붉은빛 뿌려주면서 눈부시게 빛난다. 바다처럼. 이 시조의 시적화자는 바다의 빗대어 어떤 소망을 얘기하고 있다. 옹색한 꿈도 삭되지 않는 너른 품의 바다. 너른 서로의 체온을 나누며 출렁이는 바다. 멈췄다 솟구치는 뜨거운 숨의 바다. 그 바다처럼 시적화자는 살고 싶어한다. 전신에 차오르는 뜨거움이 급물살에 휩쓸린다 해도 난바다를 향해 다시 나아가고 싶어한다. 시적화자는 거친 숨 몰아쉬는 흰 고래를 바라보면서 갈매기들이 날아다니는 하늘을 응시하며 시조의 문을 열고 있다. 흰고래와 갈매기를 품은 넉넉한 바다처럼 반짝이는 무지갯빛 이름들을 수놓고 싶어한다. 그런 시적화자의 마음이 속 깊고 너른 마당 바닷속 끌어올라 흰빛만 출렁출렁 꽃피어나고 있다. 무지갯빛 이름 같은 은빛만 출렁출렁이라는 표현이 멋스럽다. 태풍 속에서도 아픔의 밤을 가르고 솟구치는 희망이 있게 우리는 만선의 깃발을 꿈꾼다. 뜨거운 숨의 푸른 물로 매 순간 고동치는 심장. 그 바다처럼 꿈을 향해 나간다. 예리한 파도의 칼날이 찢겨도 뱃머리 다시 돌려 희망을 향해 달린다. 희망 끝에 다다른 여인들의 속삭임은 모래밭에 새겨지고 붉은빛 뿌려지는 노을은
눈부시게 빛나고 있다. 그 속에서 벗어난 바다처럼 자유와 낭만이 느껴진다. 따스한 감성이 가슴에 와 닿는다. 꽃보고 잎보기가 엇갈린 인연인걸. 서로가 맺지 못한 사랑은 가슴 아파. 똑같은 마음이 함께 때를 맞춰 꽃피워 붉게 탄 그리움과 정열을 표현한 마음. 아무리 그려봐도 바라만 봐야 했지. 짓궂은 운명의 장난 애같하게 그리워. 너는 나, 나는 너를 평생을 그리면서 하늘 우러르며 어느 때 만나려나. 우리는 함께하자는 명세한 뒤 기도했지. 상사와 이 시조에서 시조하자는 평생 함께하자고 했던 연인을 그리워하며 상사화를 바라보고 있다. 엇갈린 인연은 심장에서 빠져나간 발자국들로 하여금 그리운 님의 집 앞에서 머뭇거리게 한다. 사랑으로 출렁였던 꽃 시절에서 풀러나간 눈빛은 님의 걸음 그 어디쯤에서 서성거리고 있을 것이다. 어디 가도 못한 초조한 발걸음과 눈물, 가만히 귀 기울이면 쿵쿵 뛰는 심장 속에 님이 있다. 돌아보면 모든 게 다 님의 목소리였다. 그림은 매혹적인 불행인지 거부할 수 없는 불운한 운명인지 알 수 없지만 마음이 아픈 것은 분명하다. 가슴 속에 사무치는 이름 하나 새겨둔 이들에게는 같은 처지처럼 여겨져 연민이 느껴질 것이다. 엇갈린 인연, 서로 하나 되지 못한 사람, 짓궂은 운명의 장난처럼 여겨진다. 평생을 그리워하지만 하늘 우러르며 그토록 바라건만 평생 함께하자는 맹세의 기도는 물거품이 되고 있다. 가슴이 아프고 시리다. 똑같은 마음 함께 때를 맞춰 꽃피울 수는 없을까. 아무리 그려와도 바라만 봐야 하는 슬픔. 언제쯤 해소가 될까. 답답한 심경이 온몸을 감싸고 돈다. 해마다 가을이 오면 활짝 핀 꽃도 그 상상하는 또 꽃을 피울 것이다. 애써 슬픔을 꽃빛으로 숨기겠지만 숨이 차오르는 그리움을 누르지는 못할 것이다. 그리어 무게에 있는 그 이름을 불러본다. 아무리 힘들어도 속편 못하고서 겉으로는 온화한 모습 뛰어넘는 능력자. 누구의 자식으로 동네의 친구들과 어엿한 남편으로 집안에 어른되고 큰소리 어깨에 짐지고 불러보는 능력자. 수많은 이름이 바뀌어도 맡겨진 목 그대로 펼쳐간다. 살아온 역경의 삶. 한 번 더 격려해주는 변함없는 능력자 아버지. 이 시조에서 시조하자는 무게 있는 이름 아버지를 불러보며 상념에 사로잡힌다. 자식이 걸어야 할 비탈들을 끌어안고 세상의 아버지들은 먼 길을 걷는다. 아득한 벼랑으로 쫓기면서도 당신의 걸음은 멈추지 않는다. 그 모습이 웅장한 산맥처럼 장엄한 능선처럼 보이지만 아버지는 눈물을 감추고 있을 뿐이다. 아버지도 한때는 보름달에 취해 발을 헛딛고 싶을 때도 있었을 것이다. 봄꽃에 홀리는 발걸음으로 화사하게 걷고 싶을 때도 있었을 것이다. 그 모든 유혹을 뿌리치고 입술 꾹 담은 침묵의 해제를 걸어 또다시 아버지의 이름으로 걸음을 재촉해 여기까지 왔을 것이다. 아버지의 그런 삶의 무게를 수많은 이름들이 바뀌어도 맡겨진 몫이라고 말하고 있다. 아버지는 이름의 무게감 때문이었을까? 헛기침으로 새벽을 깨우던 아버지의 뒷모습은 늘 멋져 보였지만 쓸쓸해 보이기도 했다. 그 어디에서도 보이지 않았던 아버지의 눈물은 빈약한 굽은 등처럼 외로웠을 것이다. 아무리 힘들어도 속편 못하던 아버지, 그런데도 곁으로는 온화한 모습 유지했던 아버지, 집안에서 어엿한 남편이자 어느노 큰소리 어깨짐치던 아버지, 역경의 삶을 묵묵히 펼쳐갔던 아버지, 늘 격려를 아끼지 않았던 아버지, 참 그립다. 어쩜 세상의 모든 아버지는 능력자였는지 모른다. 듬직한 능력자, 아버지 마냥 그립기만 하다. 한적한 시골길의 추억을 돌아본다. 분명히 여기였다. 아닌데 여긴 아니야. 아니야. 보고 또 봐도 그 장소는 아니야. 변해도 너무 변해. 그 옛날 추억에터 찾을 것 없는데도 뒤돌아 다시 본다. 발걸음 안 떨어져서 아쉬움만 남긴다. 그 시절 주인 몰라 바뀌고 담쟁이만 빈집을 지키고 왔는지 안 왔는지 모른 채 대문 열쇠는 바람만이 지킨다. 이 시조에서 시조가자는 시골 고향집에 간다.
시골 고향집에서는 어떤 낭만이 있다. 졸음에 겨운 달빛이 창문으로 들어와 한 이불을 덮고 잔다. 부엉이 울음소리를 자장가 삼아 달빛과 함께 잔다. 천방지축 삽살개도 달그림자도 덮고 잔다. 아침이면 까치발로 종종 달려오는 개 짖는 소리에 환호성을 지르던 골목. 그 골목 너머 대숲길 따라 보조개 페이게 깔깔깔 웃었던 유년 시절이 있다. 눈을 감으면 금방이라도 골목길이 들어서고 슬금슬금 노을이 둘러앉아 막무가내로 고집 피웠던 소꿉놀이가 들썩일 것만 같다. 그 고향집을 떠올리며 짐작해 봐도 여기가 어디인지 잘 모르겠단다. 표현해도 너무나 표현해버린 고향. 마음속 고향은 그대로 있는데 제멋대로 자란 고향 세상이 고향집을 점령해 집어삼킨 것일까. 시절 인연이 다한 집들이 어둠을 틈타 황망히 사라졌던 것일까. 새로운 계절이 전진만 외치며 고향 땅으로 달려들었던 것일까. 희저과자의 그런 쓸쓸한 마음을 표현해도 너무 표현해 그 옛날 추억의 터 찾을 길 없는데도 뒤돌아 다시 본다고 말하고 있다. 이제는 주인이 바뀌고 담쟁이면 빈집을 지키고 있는 고향. 누가 왔는지도 모른 채 대문 열쇠는 바람만이 지키고 있다고 말하고 있다. 쓸쓸하지만 멋진 표현이다. 고향집 전경이 마음을 울컥하게 한다. 고향과 고향집을 그리워하는 독자들의 마음이 스르르 열리고 잠시나마 고향의 향취에 서로를 적게 하는 시다. 혼자서는 살 수 없어 손에 손 맞잡고 양옆에 펼치면서 구역을 넓혀간다. 주인이 따로 있나요? 내가 먼저 점 찍자. 한 발짝씩 차근차근 가는 길 막지 마라. 시절을 한탄 말고 흐르는 세월 따라 한 계단 천천히 올려 발붙인다 절벽에. 빗발에 높은 하늘 떨궈진 낙엽송이. 얼룩진 가슴마다 슬픔이 잠겨있다. 꺼내든 설렘의 추억 황홀하게 춤춘다. 이 시조에서의 시적화자는 담쟁이 넝쿨을 보며 사색에 잠겨있다. 담쟁이는 서로의 초록손 잡고 함께 사는 세상을 꿈꾼다. 아름다운 공동체를 완성하기 위해 뭉클인 몸을 활짝 펴 벽을 오른다. 외로움이라는 벽, 현실이라는 벽, 절망이라는 벽을 오르는 담쟁이 서두르지 않고 지치지도 않고 오른다. 그 시적 화자의 마음을 혼자는 살 수 없어 손에 손잡고 양옆 펼치면서 구역을 넓혀간다고 말하고 있다. 맞다. 혼자서는 할 수 없다. 함께라는 이름으로 구역을 넓혀 가야 한다. 시적 화자는 어떤 구역을 꿈꿨던 것일까? 평화가 넘실대는 공간, 존중과 이해가 출렁이는 공간일 것이다. 모든 것을 물어뜯는 바람 동리 앞에서도 담쟁이는 초록의 손을 뻗어오르고 또 오른다. 담쟁이의 그 심정이 한 계단 천천히 올려 발붙인다. 절벽에로 표현되고 있다. 어떤 간절함이 있게 절벽에 발을 붙일 수 있을까? 어떤 절실함이 있게 절벽 앞에서 무너지지 않는 것일까? 문득 숙연해진다. 살면서 한 번이라도 저렇게 절박했던 적이 있었나 뒤돌아보게 된다. 담쟁이 넝쿨이 시적 화자를 대신하여 하고픈 말을 쏟아내고 있다. 새로운 해석으로 다가서는 시조가 더욱 멋지다는 걸 실감나게 해준다. 불붙는 열정으로 온 영혼 태우고서 컴컴한 굴 속에서 가꾸어서 꽃피운 영롱한 그 빛 차곡차곡 채운다. 그리움 피올라 낮에도 하나 미소 설렘의 추억 소환 화려한 온몸으로 부딪혀 몸싸움에도 막을 수가 없어라. 쓰리고 아파도 어쩔 수 없으니까 온 힘을 다 하다가 한순간 터져나와 환하게 빛나는 보석처럼 빛나는 열매 보석처럼 빛난다. 성류. 이 시조에서 시적 화자는 성류를 의인화해 놓고 있다. 무엇이 절망의 컴컴한 굴 속에서 열정으로 타오르게 했을까? 쓰리고 아파도 다시 일어설 수 있게 했을까? 처공의 절벽으로 몸을 던지고 싶은 유혹 속에서도 내일을 꿈꾸게 하는 것은 무엇이었을까?
시초과자는 그 무엇을 선명하게 말하고 있지 않지만 짐작할 수는 있다. 꽃피운 영롱한 급이 환하게 빛나는 열매를 통해 그 무엇을 애둘러 표현하고 있다. 누군가에게 그 무엇이 사랑일 수도 있고 이루고 싶은 꿈일 수도 있을 것이다. 시적 화자는 절망과 좌절과 슬픔이 불화살로 날아와 자신을 활활 태워 버려 치사량에 가까운 아픔을 보였을 것이다. 울다가 또 울다가 또 울다가 새벽 햇살 한 자락에 눈을 떴을 것이다. 그러다가 한 그릇 햇살을 먹으며 힘을 얻었을 것이다. 마음의 응달진 곳에 그 햇살을 부려놓고 자신의 꿈이 엉그러질 때까지 보살폈을 것이다. 시적아녀는 그 희망을 그림 피어올라 낮에도 환한 미소라고 말하고 있다. 희망이 있으면 위기 속에서도 환한 미소 지을 수 있다. 그렇게 하루하루 꿈이라는 단단한 믿음을 붙잡고 생의 찬란한 순간을 기다렸을 것이다. 그러던 어느 날 온 힘 다하다가 한순간 터져 나와 빛나는 열매가 열린다. 벼랑으로 낭자하게 떨어진 고립의 시간 속에서도 희망을 내팽개치지 않고 갈팡질팡 이루와 배신 속에서도 무수한 이름으로 희망의 길을 걸었던 시적화자가 참 멋지다. 향으로 먼저 먹고 눈으로 먹어보고 입으로 마셔본다. 만나는 사람마다 유혹한 매혹적인 향 감추지도 못한다. 따뜻한 향긋함이 오가는 사람들을 멋으로 초대하고 맛으로 취하도록 온종일 음미하여도 질리지도 않는다. 미소로 답하고서 마음과 마음으로 오가하고 눈을 감고 상상의 선남선녀 오늘 또 사랑의 노래 부르면서 즐긴다. 이 커피향 시조에서의 시조과자는 커피향을 통해 사색의 길을 열고 있다. 커피향을 향에 빗대어 아름다운 만남을 얘기하고 있다. 만남이 아름다우려면 존중과 배려와 존중이라는 적정한 사랑의 온도를 한결같이 통과해야 한다. 향이 깊은 커피가 적정한 온도를 통과해야 하는 것과 같은 이치다. 시적화자는 먼저 만남의 자리에서 커피향을 먹는다. 그리움과 기다림의 깊이만큼 커피향은 향긋하다. 이번에는 커피향을 눈으로 먹는다. 찻잔 속에는 커피의 시간이 숭얼숭얼 피어있다. 검게 물든 타국의 살점들이 찻잔에서 몸을 풀고 있다. 이번에는 입으로 커피향을 마신다. 만남과 커피의 이국적인 여행이 끝에서 열린다. 커피향은 찻잔에 담기며 그리움의 임계점을 따스한 혀끝으로 맞춰놨던 것일까. 혀끝에 닿는 순간 매혹적인 커피향은 만남의 향기를 더 깊게 해준다. 이 유혹적인 향은 온종일 음미해도 질리지 않고 멋으로 초대하고 맛으로 취하도록 해준다. 미소에 답하고 마음과 마음으로 오가며 눈을 감고 상상하게 한다. 아름다운 만남일수록 그 향기의 증거는 커피향인 것이다. 후각과 미각과 시각과 미각을 사로잡은 만남이 커피향인 것이다. 커피향을 소재로 한층 밝은 만남을 그리고 있다. 이렇듯 커피향을 소재로 한층 밝은 만남을 그리고 있다. 커피향처럼 평생 사랑의 노래 부르면서 사랑할 수 있다면 그야말로 행복 아니겠는가. 다음으로 행복한 삶 아니겠는가. 하늘에 목화솜을 얼마나 심었을까. 은인이 내려선지 아무도 눈치 못 채 밤사이 소복이 쌓여 가망가망 걷는다. 아무도 걷지 않는 새하얀 새길 위에 발도장 찍어가며 한없이 걷고 싶다. 먼저 간 발자국들을 하염없이 뒤따라 천사들 마음으로 사르르 녹아낸다. 사악한 정신들을 깨끗이 씻어내자 청명한 하늘 드높게 두 손 모아 빌면서 한 방문.
소복이 쌓이거나 담겨 불룩하고 불룩하여 담스럽게 소복이. 이 시조에서의 시조과자는 한방눈과 함께 마음과 생각을 정화하고 있다. 신의 축복 같은 한방눈이 펑펑 내린다. 새하얀 한방눈이 정갈한 몸으로 펑펑 내린다. 마구 내린다. 한방눈은 혼신의 힘을 다해 무엇을 이루고 싶은 것일까? 시조과자는 이루고 싶은 그 무엇에 대해 천사들 마음으로 사르르 녹아낸다. 사악한 정신들을 깨끗이 씻어내자고 말하고 있다. 구겨지고 접힌 어제를 한방눈으로 덮자고 한다. 눅눅한 감정과 허기진 마음을 한방눈으로 갈아입자고 한다. 한방눈처럼 하루를 정화하고 너와 나를 정화하자고 한다. 한입 한입의 눈꽃이 사라지기 전에 화사한 마음꽃을 가슴에서 꽃피어나게 하자고 말하고 있다. 지상에 깃든 크고 작은 아픔들을 한방눈은 하얗게 덮어준다. 밤새 내린 한방눈에 우리가 환호하는 이유도 우리의 아픔이 사라졌기 때문이다. 어찌 보면 신이 주는 은총의 또 다른 이름이 한방눈인지도 모른다. 신은 밤새 소복소복 눈이 쌓여 생긴 하얀 세기를 우리의 인생길로 삼아라고 말하고 있는 듯하다. 세길. 새길, 새로 닦아놓은 길, 첫길. 항상 신의 은총 같은 새하얀 길을 걸었으면 좋겠다. 한방눈으로 정화된 진실된 사람들이 점점 늘어났으면 좋겠다. 이 겨울이 유난히 행복한 이유를 이 시조를 통해 조금은 알 것 같다. 조금은 알 것 같다. 산고의 고통 안고 견디다 부딪히며 나무의 가지마다 그리움 솟아난다. 해마다 참고 견디며 옹알이를 앓는다. 움츠린 몸짓으로 가슴은 콩당콩당 성결한 절세 미인 분홍빛 채색하며 구름은 저 푸른 하늘 풍경하로 물든다. 돌아온 숙명의 봄 계절을 타다겠나. 그 누가 시키었는가 저들의 마음일까. 호수에 안겨버린 꿈 세상에다 펼친다. 이 시조에서의 시조과자는 벚꽃을 그려내고 있다. 벚꽃의 탄생을 위해 봄은 화사한 조산소가 된다. 새 계절을 품어 안고 봄날을 기다린 벚꽃나무. 그 기다림만큼이나 벚꽃의 첫 울림 소리는 우렁차다. 꼼지락거리는 벚꽃의 발가락과 옹알이는 벚꽃의 입술이 사랑스럽기 그지없다. 흰 나비떼처럼 가지마다 날아드는 벚꽃의 날갯짓이 아름답다. 봄이면 상춘객들이 벚꽃의 옹알이를 듣기 위해 길을 나선다. 벚꽃나무 아래에서 흩날리는 벚꽃의 옹알이를 사진에 담으며 행복해한다. 이 시조는 나목에는 그리움이 솟아나고 있다며 시조의 문을 열고 있다. 그 어떤 그리움일까? 탄생을 기다리는 설렘일까? 사랑의 완성을 향한 발걸음일까? 그 그림이 있기에 아무리 힘들어도 버티고 일어나며 내일로 나갈 수 있는 것이다. 기다림의 끝자락이 가장 힘든 법이다. 두려우면서도 설렘이 깃든 컴컴한 밤을 지나니 내일이 온다. 시조과자의 그 마음을 움츠린 몸짓으로 가슴은 콩닥콩닥이라 말하고 있다. 움츠림과 콩닥콩닥이 두려움과 설렘을 잘 표현하고 있다. 멋지다. 이 겨울이 지나면 벚꽃의 첫 울음소리를 받아내느라 바쁜 봄날의 조산소를 떠나야겠다. 다산으로 화기애애한 벚꽃 산모들을 만나러 가야겠다. 탕류에 태어나도 당당한 모습이야. 기죽어 살기 싫어 꼿꼿하게 세운다. 나에게 필요한 만큼 더 이상은 싫단다. 꽃으로 견뎌볼까? 아니면 예쁜 모습, 똑바로 서서 있는 내 모습 보여줄까? 더 많은 욕심은 싫어. 적당한 양 채운다. 채워도 깨끗하게 비워도 마음만 못 채워 망설이고 호전함 내비친다. 다 털고 날려버리며 막지 말게 살련다. 이 시조에서의
시조가 연꽃을 통해 어떤 다짐을 하고 있다. 탕류에 몸을 담가도 정신이 맑은 연꽃, 그 맑은 정신은 하늘과 햇살과 바람이라는 경전을 읽어서일까? 아니면 탕류의 시끄러움을 깨달아서 있을까? 연꽃은 마치 입을 닫고 속내를 다스리며 정진하는 수도승 같다. 거짓과 거짓으로 깊어가는 탕류 속에서도 연꽃의 심성은 맑다. 탕류에 휩쓸리지 않기 위해 연꽃은 얼마나 많은 숨을 참고 견뎠을까. 꿈꿨던 자신의 원형을 꽃피우기 위해 기꺼이 혼자만의 길을 걸었을 연꽃. 꽃대를 밀어올리며 마음을 맑게 하기 위해 또 정진했을 것이다. 발목을 부여잡는 탕류를 뿌리치고 햇살 향해 나아가기 위해 마음을 갈고 닦았을 것이다. 탕류에서 태어나서도 당당한 모습, 기죽기 싫어 꼿꼿하게 세운 몸, 욕심이 싫어 적당한 양을 채운다. 채워도 마음만은 항상 변함이 없다. 못 채워 망설이고 어쩌면 내비치지만 다 털고 저 멀리 날려보내며 막디맑게 살고 싶다고 말한다. 굵직한 어조로 시 전체를 자연스레 시적 형상으로 빚어내고 있다. 특히 정형 율격을 지키면서 그 속에서 감동까지 건져 올리고 있어 멋지다. 시조는 우리 민족의 정서가 짙게 깔려있는 문학 장르이다. 고려 후기의 역사적 전환기를 맞아 신흥 사대부들이 유기적 관념과 주관적 정서를 표현하기에 적합한 문학 양식을 찾던 과정에서 빚어진 문학 장르. 즉 우리나라 고유의 정형시 형태인데 이는 지금 현대 시조로 계승 발전되고 있다. 처음에는 사대부를 중심으로 창작 향유되다가 점차 기녀 등으로 작자층이 확대되었고 후기에는 평면층까지 확대되었으며 지금은 모든 이에게 사랑받는 문학 장르가 되었다. 이 시조는 지금까지 유교적 이념, 충효사상, 강호 한정가, 연정, 사랑, 이별 등을 담은 노래, 교화, 개인의 일상 등을 다루는 문학 장르로 꾸준히 사랑받고 있다. 고려 말에는 시조라는 형태가 정형시로 완성되었으며 이 시기에는 평시조가 주류를 이루었다. 왕조 교체기의 위국 충절, 패망한 나라에 대한 회고, 간신에 대한 풍자 등이 주요 내용을 차지했다. 조선 전기의 시조는 그 간결함, 유학자들의 검소함과 담백한 정서를 표현하는 데 적절했으며 양반 사대부의 새로운 문학 장르로 문학 형태로 확고하게 자리를 구축했고 여기서 유학자들의 검소함과 담백한 정서, 충의사상, 자연광 등을 주로 다루었다. 이때 조선 후기 시조는 우국충절, 현실에 대한 경세 등을 담았고 산문정신의 발달로 사설시조가 모습을 드러냈다. 우국충절, 현실에 대한 경세, 자연과 인정, 서민적인 진솔하고 소박한 생활 감정 등을 주요 대상으로 다루었는데 이는 평면층으로까지 확대되었다. 사설시조는 주로 평민들이 창작하였으나 그 가까워의 창작형들을 알 수 없는 것들이 많다. 주로 당대의 사회상, 세태풍자, 가정할 감정 등을 반영했고 대체로 중장의 기로적 형태를 보여주고 있다. 사설시조의 드러난 미의식으로는 현실, 모습에 대한 비판, 고정관념을 추락시키는 풍자, 고랑관념을 깨뜨리는 풍자, 고달픈 생활을 웃음으로 굽어가는 해악 등을 들 수 있다. 형식은 3장 3구 유시합자 내유가 일반적인 평시조 형식으로 전수되고 있다. 운율은 각 장에서 3, 4조 또는 4, 4조의 음수를 4음보가 기본으로 지켜지고 있으며 종장 형식은 첫 음보가 3으로 고정되어 있고 둘째 음보는 음절로 형식 제약을 붙여놓고 있다. 평시조가 한 수로 되어 있으면 단형시조,
평시조 있으면 단형시조, 평시조가 2수 이상이 모여 있으면 연시조라고 하고, 평시조 형식에서 종장의 첫 구절을 제하고 어느 한 구절이 평시조보다 길어지는 형태를 어시조라고 한다. 또 평시조 형식에서 초장과 중장이 제한 없이 길어지고 종장도 어느 정도 길어진 시조를 사설시조라고 한다. 시조에서 초장은 작품의 액시 공간적 배경, 긍정은 사회 세태, 종장은 자신만의 의식세계를 다루고 있다. 삼수일 경우에는 1수가 초장, 2수가 중장, 3수가 종장의 역할을 담당하고 있다. 리듬은 초장, 343, 중장, 344, 종장, 3544의 음절을 지켜주어 우리 민족의 리듬 감각을 최대한 살려놓고 있다. 전체적으로 짤막한 시적 형상화 속에 이미지 구현, 낯설게 하기, 자연스러운 리듬, 번뜩이는 작상, 삶에 대한 새로운 해석, 전율이 흐르는 깨달음. 전율이 흐르게 하는 깨달음, 미소 짓게 하는 해악의미, 가슴을 적시게 하는 일상인식, 삶은 윤티가 있는 발견의 기뻐, 포근하게 감겨드는 사색 공간 확보, 향수에 적게 하는 추억 배치, 행복하게 하는 마음 고백 등이 시조의 맛과 멋을 한층 빛내주고 있다. 강덕순 시인, 시조 시인은 이와 같은 시조의 특질을 골고루 갖추어 독자들의 가슴을 서로 열게 하고 눈길을 확 잡아 끌어당기고 있다. 처음부터 끝까지 있게 하는 텐션의 배치도 능력을 볼만하다. 여생을 꾸려가는 동안 이처럼 시조를 쓰고 이를 한자리에 모아 시조집으로 펴낼 수 있다면 행복한 사람, 성공한 사람이 아니겠는가. 그런 점에서 강덕순 시조 시인은 참으로 멋져 보인다. 앞으로도 이승의 마지막 날까지 시조 창작이 끊어놓지 않고 꾸준히 이어가리라 믿는다. 제2, 제3의 시조집도 발간하여 수많은 독자들의 사랑을 듬뿍 받았으면 좋겠다. 다시 한번 아름다운 여생을 시조 창작으로 꾸려가는 강덕순 시인, 시조집을 펴내게 된 그 열정과 성실함에 향긋한 박수를 보내고 싶다. 여기 동백그지 피어나는 겨울 아침에 네, 본매님 교수님 안녕하세요. 0717님 어렵게 입장했습니다. 본매님 0717님 안녕하세요. 반갑습니다. 0717님 본매님 반갑습니다. 본매님 하고 많은 사람 중에 만나 본매님 상사가 대단히 쓸쓸한 느낌이네요. 본매님 강덕순 시인님 시조 멋집니다. 본매님 교수님 시조 해설 마음에 다 너무 좋습니다. 네, 교수님 수고 많으셨습니다. 0717님 교수님 수고하셨습니다. 네네. 자, 오늘은 여기까지 하겠습니다. 네, 여러분 안녕히 계세요. 네, 복 많이 받으시고요. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날 겸 올해 내 전국구 문학상 2세 개 이상 꼭 받게 될 겸 그리고 127세까지 건강 장수할 겸 있습니다. 마무리로 낭만 대통령의 작곡 한 곡 들려드리면서 마무리하도록 하겠습니다. 여러분 안녕히 계세요. 오르바 사요나라 비드제엔 바이 바이 굿바이 안녕히 계세요.